안녕하세요. 오늘은 고양시 서울흥에 있는 신호등 장작구이에 다녀왔습니다. 신호등 장작구이는 수도권에 3개 지점이 있고요. 보라매공원 하나, 논현동에 하나, 그리고 고양시 서울흥 앞에 본점이 있습니다. 말 그대로 신호등 앞에 가게가 위치하고 있고요. 주차장도 굉장히 넓고 주차를 도와주시는 분들도 계셔서 주차에는 거의 어려움이 없습니다. 오늘은 제가 좀 일찍 가서 자리도 많았습니다. 장작이 이렇게 많이 쌓여 있고요. 이쪽으로 들어가시면 포장해서 바로 가져가실 수 있고, 옛날에는 은평구까지 배달을 했었는데 요새는 안 하는 것 같더라고요. 입구는 포장하는 곳 왼쪽으로 쭉 들어가시면 있고요. 내부는 보시다시피 굉장히 넓어서 대기가 있는 경우에도 금방 들어갈 수 있습니다. 닭이 있는 곳은 원래는 못 들어가는데 제가 찍고 있으니까 주인분께서 한번 찍어보라고 문을 열어주셨고요. EBS 극한 직업에도 나왔던 일하기 빡센 업장입니다. 이 무쇠판에 장작구이가 얹어서 나갑니다. 메뉴는 장작구이가 24,000원이고요. 포장하면 23,000원입니다. 그 외에 닭꼬치나 막국수, 잔치국수 많이 시켜서 드십니다. 기본 반찬은 열무김치랑 치킨무, 그리고 MSG가 가득 들어간 오뎅탕이 나오고요. 장작구이가 나왔고요. 둘이서 먹기에는 양이 좀 작은 편입니다. 근데 양이 적다고 둘이서 2마리를 시키게 되면 가격이 좀 부담되고요. 알루미늄 호일이 건강에 안 좋다는 생각이 좀 있는데 식약처에서 안전하다고 한 영상이 있더라고요. 그래서 안심하고 먹고 있습니다. 안에는 찰밥이랑 삼이랑 대추, 은행이 들어있고요. 늘러붙은 누룽지를 살살 긁어서 먹으면 아주 꿀맛입니다. 이건 둘이서 먹기에 좀 부족해서 시킨 닭꼬치인데요. 데리야끼랑 매운맛 반반을 시켰습니다. 근데 보기에도 이 매운맛 닭꼬치 굉장히 맵습니다. 신라면이랑 비교 안 될 정도로 맵고요. 불닭볶음면 정도 되는 맵기니까 신중하게 선택하시기 바랍니다. 이 막국수는 그렇게 든 것도 없고 그냥 양배추랑 달다구리한 국물만 들어있는데요. 묘하게 이게 오면 시키게 되더라고요. 배운 돼지는 탄수화물을 먹어야 되기 때문에 시켰습니다. 예전에 저렴했던 시절의 가격이고요. 지금은 많이 올랐죠. 둘이서 52,000원이 나왔고요. 치킨의 껍질이랑 찰밥 같은 걸 좋아하시면 굉장히 만족하실 겁니다. 신호등 장작구이였습니다. 감사합니다.